시청자 여러분 안녕하십니까? 오늘은 2025년 10월 3일 금요일, 음력으로는 8월 열 이틀입니다. 아래 상세한 소식 전해드리겠습니다. 정신문명은 도시발전의 영혼이며 더욱이는 대중행복의 바탕색입니다. 그늘의 도나시는 전국 문명도시 건설 성과를 공고히 하고 발전시키는 데 주력하며 정신문명 건설을 사회구역 봉사의 모든 작은 일, 향촌 7리의 모든 세부 사항에 통합했습니다. 문명 함양, 문명 실천, 문명 창조를 통합적으로 추진하고 풍부한 문화 활동부터 생활 환경 개선, 자원봉사 심화부터 순박한 민풍 함양까지 문명의 바람이 도시와 농촌 구석구석에 불게 하면서 전방위적이고 다층적인 대중 정신 문명 건설 구도를 구축했을 뿐만 아니라 모두가 참여하고 모든 가정이 혜택을 받는 행복한 그림을 그려내고 있습니다. 도나시 발해가도 홍기사회구역에 들어서면 짙은 생활의 정취와 문명 분위기가 물씬 풍깁니다. 춘가 합창단의 신곡 연습이 한창이고 노인 모델 팀원들은 활동실에서 멋진 모습을 뽐내고 있습니다. 바드민턴장에서는 사람들이 바드민턴을 치며 에너지를 발산하고 있습니다. 이러한 활기 넘치는 공간은 사회구역의 독특한 문명생활 풍경을 만들어내 주민들이 집 앞에서 다채로운 삶을 누릴 수 있게 합니다. 풍부한 문화생활 외에도 홍기사회구역은 문명건설을 민생실사에 돌고 연성환경과 하드봉사 두 가지 측면을 중심으로 일괄식 봉사, 전담 사회복지사 봉사를 시행해 주민들의 부담을 덜어주고 있습니다. 또한 다양한 연령대의 주민들에게 맞춤형 봉사를 제공하고 주민들의 요구에 신속하게 대응합니다. 올 들어 사회구역은 다양한 문명활동 20여 차례 펼쳐 주민 1,500여 명에게 봉사를 제공하고 민생실사 35건을 해결했습니다. 이러한 사소한 일들이 주민들에게 더 큰 행복감을 선사합니다. 通过完善我们小区的居民公约，设立善行义举榜，评选文明家庭、民族团结之星、好邻居等方式，选树榜样，激发居民向善向上的内生动力。同时呢，加强宣传引导，让社区是我家，建设靠大家的理念深入人心。 2020년 도나시 발해가도 홍기사회구역은 전국 문명 단위 영예 칭호를 획득했으며 올해 재심사를 거쳐 계속 해당 영예를 유지하게 됐습니다. 문명의 씨앗은 도시에서 뿌리를 내릴 뿐만 아니라 농촌에서도 싹을 틔우고 있습니다. 제7회 전국 문명촌진 중 하나인 도나시 대교향 서대교촌은 당건설 인솔, 전민 참여 방식으로 평범한 향촌을 변화시키고 있습니다. 마을에 들어서면 사통팔달한 세멘트 도로가 평탄하고 깨끗하며 도로량 쪽에는 색차가 포만된 녹색 식물과 꽃이 심어져 있고 쓰레기 처리는 매일 이루어지고 있습니다. 마을의 모습은 깨끗하고 정돈돼 있어 살기 좋고 일하기 좋은 평화로운 광경을 보여줍니다. 我们把精神文明建设写进我们村里的发展规划，成立了专门的创建小组，通过党员包片、村民代表联户，让党员干部带头，把我们的遗风遗俗啊、婚事简办呐，纳入我们的村规民约。我们这个环境卫生呢，是我们村干部都是网格化管理，平时就利用农闲的时间开展丰富的粤语文化生活，老百姓幸福指数也是很高的。 서대교촌은 신시대 문명실천소를 세우고 자원봉사팀을 조직해 정기적으로 방조부축, 선전 강연 등의 활동을 펼치고 있습니다. 성급 문명호, 가장 아름다운 가정 등 평의 선발은 덕을 숭상하고 선을 지향하는 것을 주민들의 자각으로 만들었습니다. 현재 서대교촌은 집이 새롭고 도로가 넓을 뿐만 아니라 이웃 간에 화목하고 가풍이 좋은 새로운 활력이 넘쳐 흐릅니다. 红白喜事现在也减半了，党员和村民代表也宣传，村里的卫生什么的都挺好。定期也组织一些舞蹈啦、健身啦、文艺活动什么的，大家生活在这里感到挺幸福的。 사회구역에서 향촌까지 도나시의 문명 건설은 계속 확장되고 있습니다. 발해오 공원은 썩은 물에서 생태락원으로 변신해 야간 경제를 활성화시키고 홍석향 중성촌은 조선족 문화와 생태 보호를 융합해 인터넷 인기 마을이 됐습니다. 모든 변화는 문명이 삶을 더욱 아름답게 만든다는 것을 보여줍니다.
올해 5월 중국 문명넷은 제7회 전국 문명도시를 발표했는데 도나 씨는 다시 한번 중앙정신문명건설 지도위원회 판공실로부터 전국 문명도시 영예칭호를 수여받았습니다. 이는 2017년 처음으로 해당 영예를 획득한 이후 세 번째 수상으로 전국 문명도시 3연패를 달성했습니다. 지금까지 도나 씨는 전국 문명가정, 문명교정, 문명촌진, 문명단위 등 영예를 포함한 11개 정신문명건설 국가급 영예를 획득했습니다. 도나 씨는 하나하나의 실사, 하나하나의 행동으로 정신문명이 도시 농촌 대지에 뿌리내리게 하고 있습니다. 향후 도나 씨는 문명을 붓으로 삼아 더 많은 대중이 만족하는 행복한 장을 펼쳐간다는 방침입니다. 연길 로병사의 집 봉사중심은 2017년 7월 조선족 할머니 서숙자가 처음 발기에 설립됐습니다. 이 봉사중심은 혁명 로병사 탐방봉사, 사접 자료 정리, 전쟁 기념물 전시, 홍색 이야기 선전 강연 등의 기능을 일체화해 현재는 연변의 항일 역사를 교회하고 항일 영웅에게 경의를 표하는 중요한 플랫폼이 됐습니다. 현재 73세인 서숙자는 지난 10여 년 동안 많은 어려움을 극복하고 간관 방문과 조사를 통해 대량의 발굴, 수집, 정리 등의 작업을 진행해 650명이 넘는 생존 혁명 로병사를 찾아내는데 그중 항일전쟁에 참가한 로병사가 80여 명에 달했습니다. 이러한 로병사들에게 따뜻한 집을 만들어주기 위해 연길시 진학가두 등 단위의 지원 아래 서숙자는 연길시 최초의 로병사의 집을 설립했습니다. 我现在所在的地方是延吉市老兵之家服务中心，在这个占地250多平方米的展厅内呢，展示着近200件见证着战争革命岁月的一些展品，其中呢，抗战时期的展品有80多件，他们无声地向人们诉说着那个战火纷飞的年代里令人难忘的可歌可泣的红色故事。 我现在最欣慰的我把找到的这样的老兵的故事，他能够用他的这种语言把它编成个故事，哎呀，小孩们讲起来让别人听着挺感动，让老兵们也挺开心的。现在我把这样的事情现在继续做下去。 설립된 8년 동안 연길 로병사의 집 봉사중심은 이미 방문객 연 15만 명을 접대했습니다. 사암일꾼과 자원봉사자들은 사회구역과 학교에 침입해 연변 지역 100명의 용열사 사적, 100명의 생존 참전 로병사 이야기 선전 강연을 지금까지 1000회 이상 진행했으며 당원과 대중 및 청소년 연 15만 명이 선전 강연을 청취했습니다. 331 국도는 중국의 가장 아름다운 도로로 불리며 중국을 둘러싼 3대 국도 중 하나입니다. 그중 훈춘 구간은 두만강 물줄기를 따라 구불구불 이어지며 길을 따라 펼쳐지는 경치는 더없이 아름답습니다. 변경의 독특한 풍정, 1000년이 넘는 역사 문맥, 풍부하고 다양한 관광 자원을 보유한 훈춘시는 331 국도를 기반으로 문화 관광 매력을 지속적으로 발산하고 있으며 문화 관광 시장은 활력이 넘치고 성장세가 강해 국내외 관광객들이 동경하는 인기 목적지로 됐습니다. 그럼 오늘 가장 아름다운 331 국도 탐방 특별 보도에서는 훈춘시와 만나보시죠. 당나라 품격의 바다 정취, 다채로운 훈춘. 요즘 훈춘의 가을 풍경이 서서히 펼쳐지고 있습니다. 관광객들은 가장 아름다운 비경 331 국도를 따라 자가용 관광을 하며 황금빛 가을을 감상하고 신선한 해산물을 맛보며 천년 고진을 둘러보고 재미있는 체험을 즐기며 사람과 자연이 조화롭게 공존하는 생태의 아름다움을 탐색하면서 색다른 훈춘의 매력을 느낍니다. 我们从河北过来的，山上腰风景挺好的，挺美的，来了有7、8天了吧。帮船待了几天，又去了俄罗斯待了4天。 331 국도 훈춘 구간에는 유구한 역사와 문화가 천년의 세월 속에 담겨 있습니다. 훈춘은 당나라 발해국 동경 용문부의 핵심 소재지였으며 더욱이는 동북아 해상 비단의 길에 중요한 요충지였습니다. 하기에 발해 고도, 천년의 상업 도시라는 명성이 지금까지 전해지고 있습니다. 오늘날 훈춘 비단의 길 발해 고지는 관광객들이 꼭 방문하는 문화 지표가 됐으며 관광객들은 마치 천년을 거슬러 올라간 듯 발해 고국에 번화했던 장관을 직접 느낄 수 있습니다. 看到了这些建筑什么的，感觉挺震撼的，氛围也挺好的。然后看到
好看的。我一会儿打算去那个商业街逛一下吧。 황금빛 가을의 훈초는 아름다운 경치와 문화뿐만 아니라 신선함이 가득한 유혹도 있습니다. 지금의 해산물은 크고 살이 통통하며 맛이 신선한 최적의 시기이기에 개를 따라 훈춘으로 오는 것이 관광객들의 필수 선택이 됐습니다. 해산물 거리에서 여러 가게들은 일찍 준비를 마쳤으며 충분한 물량 공급, 효율적인 물류 배송, 세심한 음식 봉사로 관광객들이 최대한 빨리 가장 신선한 해산물을 맛볼 수 있도록 하고 있습니다. 咱们这个珲春这个清蒸的帝王蟹，还有这个板蟹味道特别的鲜美，然后价格也非常的实惠。我们一家4口来到这里，让我们感受到了当地的热情，环境也都是非常的好，也非常干净卫生。 국민 경제 기초 산업 가운데 하나인 기계 제조업은 지역 경제 발전에서 그 역할이 뚜렷합니다. 근 70년의 발전 여정을 걸어온 연변 용천 포장기계 유한회사는 전국에서 제일 처음 결속기를 연구 개발했을 뿐만 아니라 성공적으로 고품질, 고성능의 압축 공기 동력 결속기 결혈 제품을 연구 제조해 국내 야금 업종에 결속기가 없던 공백을 메웠습니다. 연변 용천 포장기계 유한회사는 연구 개발, 제조, 판매와 봉사를 아우르는 야금 포장기계 제품 설계 제조 기업으로 우리나라에서 비교적 일지일떠선 야금 포장기계 제품 설계 중심과 공급 업체이기도 합니다. 이 회사의 전신은 1955년에 세워진 연변 농업기계수리 제조 공장입니다. 지난 세기 70년대 회사는 전주 트락토르 보수와 부속품 생산 임무를 감당했지만 제품의 부가가치가 높지 못해 매년 결손을 보는 곤경에 빠졌었습니다. 市场调研当过程中发现，市场对这个打包设备，就全国冶金企业对这个打包设备需求量很大，我们就不断的研发了各种产品，包括手动、气动、有扣、无扣，包括全自动打包机。 혁신은 회사 발전의 가장 큰 동력입니다. 거듭되는 좌절과 실패, 반복되는 실험을 거쳐 회사에서는 끝내 질 좋은 결속기 계열 제품을 연구 제작해 우리나라 야금 업종에 결속기가 없던 역사에 종지부를 찍었습니다. 시간의 흐름에 따라 회사는 또 새로운 문제에 봉착하게 됐는데 그중 가장 두드러진 것이 바로 인재 결핍이었습니다. 회사에서는 언제나 과학기술 혁신을 기업 발전의 원동력으로 간주해왔습니다. 야금 업종에서 포장 설비에 대한 요구가 날로 높아지는 현황에 비춰 회사에서는 선으로 포장기계 연구소, 길림성 기계 제조 실험실을 세우고 자주적으로 압축 공기 동력식, 수동식, 반자동 포장기계와 전자동 공압, 유압 포장기계 등 30여 가지 제품을 연구 개발했는데 제품의 주요 기술 성능과 지표가 국제 동종 제품 가운데서 뛰어난 경쟁력을 자랑하고 있습니다. 产品销售全国600多家企业，可以说占有市场这个份额比较大，也算名列前茅吧。 특허는 기업의 생존, 발전과 시장 경쟁력 향상에 깊은 영향을 미칩니다. 현재 이 회사의 50여 가지 기술이 실용 신형 특허를 획득했는데 매년 연구 개발비가 판매 수입의 7% 이상을 차지하고 있습니다. 이 회사에서는 수십 년간 강철띠, 폴리에스테르 밴드 및 강선을 조임 소재로 사용하고 수동, 압축 공기 동력, 유압 및 전동을 동력원으로 하는 다양한 수동식, 반자동식 및 전자동식 제어 방식 그리고 버클형, 무버클형, 용접형, 융착형 등 결합 형태의 야금 포장 제품 30여 가지를 개발했습니다. 회사의 제품은 현재 전국 30여 개 성, 자치구, 직할시에 판매되고 있으며 한국, 웨트남, 타이, 싱가포르, 말레이시아, 카자흐스탄, 러시아 등 나라에도 수출하고 있습니다. 这台呢，就是我们这个自主知识产权的一台打包机设备。那这个呢，就即将要发往这个俄罗斯的，这是已经是包装好，已经是组装好，即将要发货的。这个是所有的零部件、所有的研发、所有的组装，都是我们自己研发、生产、组装。 기술 혁신으로 기업의 쾌속 발전을 이어오면서 회사는 길림성 고신기술기업, 성급 기업기술 중심, 성급 과학기술형 기업 등 많은 과학 연구 관련 영예를 받았습니다. 公司制定了公司产品技术水平10年内
达到或者超过国外同类产品的先进水平。战略目标，我们相信，通过公司全体员工的努力，这个目标一定会按期甚至提前完成。预期公司各项经济指标至少翻一番。 저녁 아름다운 향촌건설 가을철 난관 공략 행동에서 용정시는 각 촌의 실제 상황과 결부해 촌 면모 정돈 작업을 통괄적으로 추진하고 아름다운 향촌 건설을 착실히 추진해 경치가 아름다운 연선, 조화로운 환선, 푸르고 아름다운 마을, 깨끗한 정원, 살기 좋고 일하기 좋으며 관광하기 좋은 용정의 새로운 장을 힘차게 써내려가고 있습니다. 용정시 지신진 광신촌 굴착기 기계팔이 정확하게 작업하고 있습니다. 촌 공토에 있던 폐기된 세멘트 기초가 질서정연하게 철거되고 촌민들이 자발적으로 잔물을 정리하고 있습니다. 철거 후의 부지에 대해 촌에서는 이미 일지 일체 계획을 제정해 향촌의 정취를 보존하면서도 촌의 외관을 향상시키고 있습니다. 또한 촌에서는 오수 도관망 개조, 주간선 도로 녹화 등 기초시설 건설을 추진해 환경정돈 성과가 진정으로 촌민에게 혜택이 될 수 있도록 하고 있습니다. 自今年3月份以来积极组织了报我单位及村民针对主干路线沿线开展集中环境整治，共搞了6次整治活动，美化房屋2处，清理了乱堆乱放现象40余处，清理了生活垃圾等建筑垃圾10余吨，清除各类的牛皮癣广告约500余张。 광신촌의 탈바꿈은 용정시 전역 아름다운 향촌 건설 가을철 난관 공략 행동의 축소판입니다. 올 들어 용정시는 환경이 아름답고 산업이 흥하며 대중이 부유한 것을 목표로 아름다운 향촌 건설과 향촌 진흥, 주거 환경 정돈을 깊이 있게 융합하고 계획 선행, 분류 시책의 사로에 따라 마을 청결 행동을 단일 지점 돌파해서 전역 향상으로 전환하도록 이끌었습니다. 전시 65개 행정촌에 대해 촌별로 조사해 깨끗하고 정결한 마을 19개, 살기 좋은 시범형 마을 26개, 생태 인솔형 마을 20개를 조성하고 있습니다. 聚焦村民出行最后1公里，统筹推进村庄道路提升，强化资金保障，铺设沥青道路35公里，村屯绿化美化17个。 紧扣乡村颜值提升、强功能目标，实现拆除低效有效空间与修缮实际相结合。 다음 단계 용정시는 아름다운 향촌 플러스를 둘러싸고 촌 면모를 개선하는 한편 각 촌에서 특색 재배, 향촌 관광 등 산업을 발전시키도록 인도해 전역 아름다운 향촌 건설이 촌민 증수, 향촌 전면 진흥을 추동하는 새로운 엔진이 되도록 한다는 방침입니다. 연변 용정 커시안팀이 10월 4일 저녁 7시 30분에 원정에서 정남 감련팀과 대결하게 됩니다. 당일 연변 라디오 텔레비전 방송국 조선어 종합 채널과 연변 방송 애플리케이션에서 경기 실황을 시청하실 수 있습니다. 많은 시청 바랍니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변 방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.